อ้าว โอเคพี่น้อง อีกแล้ว ทางเบิ่งคลิปอีกแล้ว เอฟซี พ่อแม่พี่น้อง เห็นว่าจั่งใด แนวคิดจั่งใดเนาะ ทางอ้ายเกมนี่ลาวว่ายอม ถ้าว่ารอบนี้ให้ไปไหว้ไปขอนี่ยอมลาวว่าเนาะ ให้ผู้ใหญ่มานี่ยอมลาวว่า และทางนี้ทางนั้น ทางญาติพี่น้องป้าลุงนี่สิยอมบ่ ถ้าอ้ายเกมนี่เว้าแนวนี้ ภายใน 14 มื้อนี่ เฮาเดินทางลงไปเนาะ เอาผู้ใหญ่ทางอ้ายเกมนี่มาเป็นหลักฐานพยานมาไหว้มาขอเนาะ อันนี้เว้าแค่ลมปากพี่น้อง เว้าแค่ลมปาก ถ้าเกิดว่าเจ้าอยู่กันไปโดนมีความผูกพันกันแล้ว มีการเบื่อหน่ายกันแล้ว มันสิยากพี่น้องเอ้ยเนาะ เป็นจั่งใดก็อย่าพี่น้อง ไผสิยอม หรือบ่ยอมก็ไปเบิ่งคลิปนำกันเนาะ อ้ายเกมนี่ลาวว่ายอมแพ้ลาวว่าพี่น้อง ไปเบิ่งไปชมคลิป ป้านี่อยากให้ไหว้ขะดองก่อนได้บาดนี่ ไหว้ก่อนเล็กน้อย เท่าใดก็ได้ไหว้เว้ากันเนาะ คันว่าบ่มีผู้ใหญ่ก็ถามบาดนี่บ่ นั่นนี่บ่ หรือว่าต้องให้เอาผู้ใหญ่มาบ่ ทางป้าเว้านะ เว้าแนวใด ครับ ทักทายสำบายดีและสวัสดี เอฟซี พ่อแม่พี่น้องเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ เอา มาพ้อมาเจอตู้คำมื้อนี้พี่น้องเอ้ย เฮาได้เห็นคลิปแล้วเนาะ ทางผู้ใหญ่ ทางป้าลุงของน้องมะนาวเนาะ หรือว่าทางเอฟซี พ่อฮักแม่ฮัก เพิ่นก็บ่เห็นดีนำ และทางญาติพี่น้องก็บ่เห็นดีนำพี่น้องเอ้ยเนาะ และทั้งนี้ทั้งนั้นพี่น้องเอ้ยเนาะ เอฟซีก็ได้โทรมาทักมาหาตู้คำ ให้ตู้คำโทรคุยเว้านำแหน่เพิ่นว่าเนาะ ตู้คำเว้าบ่ได้ดอกพี่น้องเอ้ยเนาะ เพราะว่าเพิ่นก็ได้มาฮอดมาถึงขนาดนั้นแล้วเนาะ มีแต่ว่าแล้วแต่เวรแต่กรรม แต่ทั้งนี้ทั้งนั้น คือทางญาติพี่น้องของน้องมะนาวนี่ ต้องมีแนวผูกมัด ให้มาไหว้มาขอ ให้ผู้มีผู้ใหญ่ทางอ้ายเกมนี่มาเป็นหลักฐานพยานเนาะ เพราะว่าอ้ายเกมนี่ลาวเว้าแนวนี้พี่น้องเอ้ยเนาะ ลาวว่ายอม ถ้าสิให้มาขอตอนนี้ยอมเนาะ ภายใน 2 อาทิตย์เนี่ย 2 อาทิตย์เนี่ย 14 มื้อนี่ ถ้าลาวอยากมาขอมาไหว้ก็ได้คือกันพี่น้องเอ้ยเนาะ เพราะว่ารถตู้สิทธิ์ก็มี รถตู้สิทธิ์ก็มี ขี่ลงไปจำปาสัก แล้วก็ให้ผู้ใหญ่ ให้ญาติพี่น้องทางอ้ายเกมนี่ขึ้นมาไหว้มาขอมาคุยกันเนาะ แต่อ้ายเกมนี่มาคนเดียว และอ้ายเกมนี่ก็ว่าขอยอมแพ้ ถ้าตอนนี้ ถ้ากลับมาเองรอบสอง อาจจะได้เนาะ แต่มันคือคำเว้าพี่น้อง ญาติพี่น้องเพิ่นก็บ่อยากจะเชื่อเนาะ และเอฟซี พ่อฮักแม่ฮักเพิ่นก็บ่ไว้วางใจ แม่นบ่ คนเฮาอยู่นำกันไปแล้วเนาะ ถ้าว่ามีความสัมพันธ์ มีความผูกพันกันแล้วเนาะ อยู่กันไปโดนๆ ก็เริ่มเบื่อ เริ่มเปิดกัน เริ่มซังกัน มันก็ห่างหายไป มันก็เฮ็ดหยังบ่ได้ อีกอย่างครอบครัวน้องมะนาวก็เป็นครอบครัวที่ลำบากอยู่แล้ว ถ้าเป็นแบบที่เพิ่นได้เตือน ได้บอก ได้เว้าไว้ ไผสิรับผิดชอบเนาะ ยิ่งทำให้พี่น้องซังเนาะ ว่าบ่เชื่อบ่ฟังกันเนาะพี่น้องเนาะ สำหรับเรื่องของน้องมะนาวกับอ้ายเกมนี่นี้พี่น้องเอ้ย ทุกคำว่า จะเชื่อบ่คือบ่เชื่อเนาะ เฮาก็เว้าบ่ได้ เพราะว่าเรื่องนี้นี่มันบ่เข้าไผออกไผเนาะพี่น้อง เพราะว่าหลังจากที่เฮาเบิ่งอ้ายเกมนี่แล้วก็แม่นอยู่ ผมลาวทันได้มีหยังกับน้องมะนาวเนาะ ยังบ่ได้นอนนำกัน อีกอย่างก็บ่มีหยังผูกมัดเนาะ ถ้าเกิดพลาดมาเป็นหยังมาก็คือเว้าหั้นแหละ แม่นความเพิ่นพี่น้องเอ้ยเนาะ เอ้า มีแต่ว่า ติดตามต่อไปว่าอ้ายเกมนี่จะเอาอย่างไรเนาะ และญาติพี่น้องน้องมะนาวจะว่าจั่งใดเนาะ สำหรับเรื่องนี้พี่น้อง เอ้า ไป แต่ว่าพร้อมแล้วก็จะพาไปเบิ่งไปชมคลิปหน่อยหนึ่งพี่น้องเอ้ยเนาะ ทางตู้สิทธิ์และน้องมะนาวพี่น้องเอ้ย ก่อนไปก็ฝากเอฟซีพ่อแม่พี่น้องกดไลค์กดแชร์เด้อเนาะ ตู้คำก็เป็นห่วง แล้วก็ติดตามข่าวคราวเรื่องราวน้องมะนาวต่อไปพี่น้องเนาะ ตู้คำก็จะอัปเดตและคอยให้กำลังใจออกมาเนาะ แต่ถ้าว่ามันบ่ถืกบ่งาม ตู้คำก็ถามว่าตู้คำมีสิทธิ์บ่เนาะ มีสิทธิ์เว้าบ่ ตู้คำก็บ่มีดอกพี่น้องเอ้ยเนาะ แต่ว่าถ้าว่าเฮาเบิ่งแล้วมันบ่เหมาะสม มันบ่งาม เฮาก็จะบอกจะเตือนอยู่พี่น้องเอ้ยเนาะ อ้าว ไปเบิ่งไปชมคลิปนำกัน เพิ่นว่าต้องการผู้หลักผู้ใหญ่เนาะ อันนี้คือว่าข้อยก็ยอมแล้วนี่ เพราะว่าเวลาข้อยเหลือน้อย เพราะว่าข้อยมาทำงาน คันข้อยมานี่เทื่อสองแม่น เจ้ายังสิมาอีกเทื่อสอง มา และ มาแล้วก็สิมาพี้ ยังเหิงบ่ เหิงบ่ จังสิกลับมาอีก ไปบัดนี้สงกรานต์ข้อยก็มา บ่ฮอดดอกสงกรานต์ วางสงกรานต์ เออ เว้าไปประมาณสงกรานต์ ว่าไปแล้วสิมาไหว้แหละวะ มาไหว้ขาดอง เออ สิกลับ สิไปไทยก่อน ได้สงกรานต์ ได้สิมา แล้วจังสิกลับเมือบ้าน เออ เมือเอาเฒ่าแก่มา แม่น ก็เอาเพิ่นเมือนำนี่ก็ได้ ได้สิเอาเพิ่นเมือนำ เออ แบบนี้เด้อ อ้ายเกดมณี ถ้าว่าได้อยู่ได้นอน ได้หลับได้นอนนำกันแล้ว คักแน่แล้ว ก็มีแต่ว่าให้ระมัดระวังควบคุม และได้ควบคุมมะนาว ชักยาคุมเด้อ ชักยาคุมหรือว่ากินยาคุม ชักเอาก็ได้ มันจั่งอันแน่นอนกว่า กินบัดยันว่ามื้อกินมื้อบ่กินได้ลืมเลย อ้าว ทุกคนเลยเนาะ ตัดภาพมา หลังจากเพิ่นกินข้าวกินน้ำแล้ว บัดนี้ตู้สิทธิ์ก็สิเว้าแนวนี้ บัดนี้เนาะ กลับเข้าสู่เรื่องราวเนาะ ลมกันแบบจริงจัง ด้วยความห่วงใย ด้วยความฮักแพง จากพ่อแม่ผู้หลักผู้ใหญ่อ้ายเอื้อย ที่อยู่ฝั่งไทย และก็อยู่ทางต่างประเทศ ที่ส่งมาหาน้องมะนาวและครอบครัว และก็อ้ายเกดมณี พี่น้องเอ้ยเนาะ เออ มีหยังแน่อะนะ บ่มะนาว มีหยังแน่ หน่อไม้ต้ม หน่อไม้ต้ม ปิ้งซี้น จ้ำแจ่ว ปิ้งหน่อไม้จ้ำแจ่ว ปิ้งหน่อไม้จ้ำแจ่ว มีเอฟซีว่า มีเอฟซีว่า พี่อ้ายเพิ่นนี่ หน้าอยากคล้ายคือกันกับหมอเต๋อ เฒ่าเต๋อนี่ อ๋อ น้องอันนี้ว่าเอาล่ะ อ๋อ เพิ่นน้องชายเพิ่นก็ได้ เนาะ คือกัน เอฟซีว่า อยากสมายคล้ายคือกัน อยากคือคน อยากคือกับน้องมะนาวแน่ ก็เพราะบ่พูดที่แรกพี่น้องเอ้ย เพิ่นว่า บุญวาสนา บุพเพสันนิวาส พี่น้องเอ้ยเนาะ เคยเฮ็ดบุญร่วมกันมาก่อน ชาตินี้ก็จะได้พบกันอีก คือเก่าอีก แซ่บบ่มะนาวกินข้าว แซ่บกว่าที่ผ่านมาบ่ แซ่บกว่าเก่า มีความสุขหลายพี่น้องเอ้ยเนาะ กินข้าวก็แซ่บแล้วเนาะ บ่แม่นมดตอมเบิดตึกเบิดบ่แถวนี้ มันหวานเด้นี่ แถวนี้ความฮักนี่เนาะ ตอมความฮักนี่ ตอมคนมีความฮักนี่อะ แซวกันเล็กๆน้อยๆพี่น้องเอ้ยเนาะ ช้าๆเพิ่นกินข้าวแล้ว จั่งสิถามเพิ่นแต่ละคำถามที่ว่าเอฟซีแนะนำอยากให้มาถามแน่ แล้วก็ที่อันผู้หลักผู้ใหญ่เพิ่นฝากหั้นแหละพี่น้องเอ้ยเนาะ แล้วก็ถึงแม่น้องมะนาวนำแน่ได้ ฝากมาถึงแม่น้องมะนาวนำแน่ แล้วก็น้องมะนาวแน่ แล้วก็ทางแฟนของน้องมะนาวแน่เนาะ แฟนหรือว่าเขยนี่แหละพี่น้องเอ้ยเนาะ เขยใหม่นี่แหละ สิได้ หัวยังน้องชาย หัวเขยใหม่บ่ เนาะ ก็ยังสิถามแบบจริงจังพี่น้องเอ้ย คอยเพิ่นกินข้าวกินน้ำก่อน เป็ดนี่ก็เป็ดจุเจ้าบ่นี่ เออ ได้เป็ดสองโตพี่น้อง เป็ดโตยังสองโต หมอเตอร์กินบ่หกโตนะ บ่ ฆ่าดิ ฮะ ฆ่าดิ ฆ่า คือฆ่ามันน่ะ ขาย เออ เอาไปทำ น่ะ ฝนก็ยังตกดินอยู่เลยพี่น้องเอ้ย ปับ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 อยู่ อ้าว ดินแล้วบาด งัวบ่เอาเข้าห่มบ่ งัว แย่งฝนครับ น่ะ พี่ลูก ลงไปด้วย เออ เลดเนาะ นั่งลงจับเจือ เออ ข่อยอยากได้อยู่ได้อันนี้นะ ข่อยมีแต่พระ ข่อยแขวนพระหลวงปู่รวย รุ่นรวยพันล้านของข่อยแขวนพระนะ อันนี้แม่นบ่ รุ่นหยังอันนี้เพิ่นเอิ้น เจ้าเองได้อยู่กับได้อยู่กับยาอยู่เลย ตั้งโตเพิ่นสมัยเพิ่นเฮ็ดติ อันนี้สมัยยังมีบุญเพิ่นพุ้นตินี่ เพิ่นยังบ่เสียเนาะ สมัยเพิ่นยังบ่ได้จากโลกนี้นะพี่น้อง แม่น ที่ว่าหลวงปู่รวยเพิ่นปลุกเสกเองเพิ่นได้นี่ แม่นบ่ แม่นติรุ่นนี้ โอ้ หายากเลยนี่ โอ้ ข่อยบูชา 7,000 เชื่อบ่ เชื่อข่อยอยู่บ่ 7,000 ไม่ค่อยเชื่อ เชื่อ เพราะว่ารุ่นอันนี้นะ ตั้งแต่เพิ่นยังเด้อันนี้ ธรรมดาเด้อันนี้ หลวงปู่รวยเพิ่นดังคือหยังอยู่ไทย ถอยไปยังพี่ มานั่งอยู่พี่ ถ่ายแม่นกระโตกเข้าบ่ พี่มานั่งอยู่พี่ ให้เอฟซีเห็นนี่ นั่งอยู่ว่าคนยังก็ได้ อ๋อ ผัวสิฮับเมียนให้ แซ่บบ่ แซ่บอยู่ เฮ้ย คือน้ำซี้นแหละ อ๋อ ชุดน้ำซี้นแหละเนาะ อันนี้ แซ่บคักปานหยังพี่น้องเอ้ยเนาะ กินแบบอบอุ่น แต่ว่าปีหน้านี้ คือว่ามีแผนสิเฮ็ดใหม่เนาะ ทำเฮ็ดใหม่ เฮ็ดสิงสูงกว่านี้เด้อ ซื้อเสาดินก็ได้มาต่อใส่เด้ เสาไม้เฮามีเลย นี่เสาเหล้าได้ก่อนครับ มันเลิกไป ไปตายมันพัง โอ้ บ่พังเลิกก็ยันลมหอบเอาไปเนาะ เสาเหล้าว่าสิเฮ็ดเหล้าสิกินได้บ่มีเสียงบ่มีเอาไม้มั่งไม้เสียง เอา พี่น้องเอ้ยเนาะ เดี๋ยวให้อ้ายเพิ่นกินข้าวแล้วจักหน่อย อ้ายเพิ่นนุ่งเสื้อมาเลย มาลมกันอยู่นี่แหละ มันน้อยกะนั่งส่วนมันน้อย เฮาก็ได้ ตุชิดก็นั่งอยู่คันไดเอา นี่ เด้ แบบนี้ เอาน้องมะนาวนั่งนี้ ให้ผัวเพิ่นนั่งอยู่นี้ ก็สิลมนำเพิ่น โอ้ เคยไหม้เมียนกระโตกเข้าพุ้น ป๊าดโธ่ พี่น้องเอ้ย บ่แม่นว่าสิให้ผัวเมียนตลอดได้ อันนี้ค่าถ่ายคลิปไปซื่อเด้อ กินข้าวกินน้ำ กระโตกข้าวกระโตกน้ำต้องเมียเด้อ เป็นคนเวียกบ้านเด้นี่ เวียกผู้หญิงเด้อ อันนี้เด้อ เวียกผู้หญิงแม่สิฮู้อยู่ดอก เวียกผู้หญิงต้องเมียเฮ็ด เวียกผู้ชายกับผัวเฮ็ด แบ่งหน้าที่กัน คือเมียข่อยนี่ โอ้ แนวอยู่แนวกินนี่เรียบร้อยเบิดเด้ คาแต่เรายากลูกนะ คาแต่ยากลูกช่วงนี้ ตอนเราบ่ยากลูกนะ โอ้ย ค่ำมา แจ้งมา เบิดเฮือน เราเฮ็ดไว้แต่งไว้ในตู้ เทิงกรรมกร เทิงพนักงานน่ะนะ พี่น้องว่าขอโทษนะ เทิงพนักงาน น้องมะนาวก็ต้องเฮียนต้องซ่อมเอา ได้อยู่ดอก บ่แม่นเวียกหนัก แต่มันต้องเป็นเวียกที่ผู้หญิงต้องเฮ็ด เออ ผัวจังติดจังหลงในเสน่ห์ เฮ็ดกินก็ต้องแซ่บเด้อ เค็มบ่หรือบ่เค็มเฮ็ดกิน พอดี เออ เนาะพี่น้องเอ้ยเนาะ โอเค พี่น้อง เดี๋ยวขอหยุดคลิปไว้ตรงนี้ก่อน เดี๋ยวจักหน่อยสิถ่ายต่อ ถ้าอ้ายเพิ่นแล้วก่อนหน่อยหนึ่งเนาะ อ้าว ทุกคนเลยเนาะ ตัดภาพมา หลังจากเพิ่นกินข้าวกินน้ำแล้ว บาดนี้คือสิก็สิเว้าแนวนี้ บาดนี้เนาะ กลับเข้าสู่เรื่องราวเนาะ ลมกันแบบจริงจัง ด้วยความห่วงใย ด้วยความฮักแพง จากพ่อแม่ผู้หลักผู้ใหญ่อ้ายเอื้อย ที่อยู่ฝั่งไทย แล้วก็อยู่ทางต่างประเทศ ที่ส่งมาหาน้องมะนาวและครอบครัว และก็อ้ายเกตมณี พี่น้องเอ้ยเนาะ ว่าจังซั่นซะ และตุสิทธิ์สิเว้าจังซี่ พี่น้องเอ้ยเนาะ ก็มีหลายคอมเมนต์หลายข้อความเนาะ บางท่านนี่ก็ ส่งข้อความมาว่า ตุสิตเอ้ย ถ้าหากว่าน้องมะนาวท้อง หรือว่าถือพาเนาะพี่น้องเอ้ยเนาะ แล้วก็ถ้าหากว่าทางด้านอ้ายเกตมณีเพิ่นเมือเลย เพิ่นบ่ติดต่อมาเลย เพิ่นปะเพิ่นปอน คือบ่ฟ้าว คือบ่ให้ลาวมาชู้มาขอมาหมั้นมาหมายสากอนหั้นนะพี่น้องเอ้ยเนาะ เฮาซอยน้องมะนาวนี่ ซอยบ่ได้ต้องการหยังได้ เฮาก็ได้ ตั้งแต่แรก ก็สิซะเนาะ กับผู้ใหญ่ FC น่ะ เพิ่นบ่ได้อยากได้เงินได้คำน้องมะนาวเลย ตั้งแต่น้องมะนาวเจ็บโซ่ ผมว่าซะ ตั้งแต่อยู่ในโซ่ในเชือกว่าซั่นซะเนาะ อ้ายเกตมณีเห็นบ่ เห็น คลิปตอนแต่ลาวยังเจ็บยังโซ่กันเนาะ เห็น อ้ายเกตมณีก็คือสิเห็น และบัดนี้เฮามานี่ ตุสิตมานี่ในสมบัติตัวแทนของผู้หลักผู้ใหญ่หั้นแหละ ของผู้หลักผู้ใหญ่ แล้วก็บ่ได้ต้องการหยังนำน้องมะนาว มีแต่ยินดี แล้วก็อยากมาแนะนำ เพิ่นว่าแนะนำแบบนี้เด้อ อ้ายเกตมณี ถ้าว่าได้อยู่ได้นอน ได้หลับได้นอนนำกันแล้ว คักแน่แล้ว ก็มีแต่ว่าให้ระมัดระวังควบคุม และได้ควบคุมมะนาว สักยาคุมเด้อ สักยาคุมหรือว่ากินยาคุม สักเอาก็ได้ มันจั่งอันแน่นอนกว่า กินบัดยันว่ามื้อกินมื้อบ่กินเดี๋ยวลืมแหละ อันตราย เป็นเดือนแล้วเนาะ เออ ต้องพร้อมคักแน่สาก่อนไปจั่งเอาลูกก็ได้ เพิ่นว่า เว้าหลอดๆ ตรงๆ เด้อ เออ จำว่าต้องให้อ้ายเกตมณีมาชู้มาขอ เออ อยากได้ลูกได้เต้าก็เอาบาดนี้ ให้มั่นใจกว่านี้อีกก่อน เว้าง่ายๆ ซะ อันในตอนนี้น่ะ อ้ายเกตมณีนี่ ลาวมีแต่ลาวเว้าให้มั่นใจ แต่ยังบ่ถึงขั้น คือว่าในต้อง อันใดอ้ายเกตมณีก็ต้องเอาผู้ใดกับบ่ผู้ใดผู้หนึ่งใด หลักใหญ่ทางบ้านลาวมายืนยัน สู่มาขอนำเฒ่านำแก่ เอา อ้ายเกตมณีสิว่าแนวใด เอา เว้าให้ FC ให้ผู้หลักผู้ใหญ่ ให้พ่อให้แม่น้องมะนาวฟังแน่ อยู่ต่างประเทศ อ้ายเกตมณีสิเอาแนวใดต่อ เพิ่นว่าต้องการผู้หลักผู้ใหญ่เนาะ อันนี้คือว่าข้อยก็ยอมแล้วนี่ เพราะว่าเวลาข้อยเหลือน้อย เพราะว่าข้อยมาทำงาน คันข้อยมานี่เทื่อสองหั้นแม่น เจ้ายังสิมาอีกเทื่อสอง มา และ มาแล้วก็สิมาพี้ ยังเหิงบ่ เหิงบ่จั่งสิกลับมาอีก ไปบัดนี้สงกรานต์ข้อยก็มา บ่ฮอดดอกสงกรานต์ วางสงกรานต์ เออ เว้าไปประมาณสงกรานต์ มาว่าไปแล้วสิมาไหว้เลยว่ะ มาไหว้ขะดอง เออ สิกลับ สิไปไทยก่อนในสงกรานต์นี่สิมา แล้วจั่งสิกลับเมือบ้าน เออ เมือเอาเฒ่าแก่มา แม่น ก็เอาเพิ่นเมือนำนี่ก็ได้ ได้สิเอาเพิ่นเมือนำ เออ เมือนำ บัดมาชุดสองอะเนาะ มาชุดสองน่ะ หรือว่าน้องมะนาวอยากเมือเยี่ยมพุ้นก็เมือนำ หรือว่าอยากถ้าอยู่บ้านแล้วให้อ้ายเกตมณีนี่เอาเฒ่าแก่มาก่อน ก็แล้วแต่เพิ่น แล้วแต่เนาะ ให้เข้าใจเด้อ ทั้งแม่เด้อ ผู้ใหญ่เด้อ ว่าวันไหนให้ไหว้ก่อนสิไปแล้วอะ อยากให้ไหว้ขะดองก่อนจั่งไปกลับเมือ เห็นอะไร ไปเลย อ้ายเกตมณี เจ้าสิเอาหยังเป็นข้อผูกมัดได้ ต้องมีข้อผูกมัดได้บาดนี้ เพราะว่าเรื่องนี้น่ะ ก็มีผู้หลักผู้ใหญ่เพิ่นนี่ย้านว่า มาอยู่ภายใน 2 อาทิตย์นี่ ว่าง่ายๆ ว่าคันถืกผู้คิดบ่ดีเนาะ แม่น มานี่ห้วย บ่ดี กะ อย่าไปเด้ออันนี้ ได้นอนนำเต็มที่ บ่ดีเพิ่นตัวนี้ อย่าไปเด้อ ไปเด้อ แต่ว่าข้อยก็บ่เป็นแนวนั้น คันมาถึงปานนี้แล้วก็รับผิดชอบอยู่ เจ้าอยู่จังหวัดใด เจ้าอยู่ไทย กรุงเทพฯ กรุงเทพฯ อยู่จังหวัดใด อยู่แถวใด อยู่แถวถนนพุทธมณฑลสาย 3 ถนน แขวงศาลาธรรมศพ ทวีวัฒนา ผู้ใดอยู่ไทยก็สิฮู้เนาะ เฮานี่บ่ฮู้ดอก เฮาถามเพื่อ FC อยู่ไทย น้าบ่าวเพิ่นนี่เด้ เพิ่นเฮ็ดนำอยู่นี่ เออ นำ ผู้ใหญ่มีนี่ น้าบ่าวนี่เจ้าได้ไปเห็นบ่อนอยู่คักแน่แล้ว ไปแล้ว แต่พออันทางเด้อ อันนี้น่ะพี่น้อง แต่พอทางจังลุงใหญ่เพิ่น แล้วก็ทางแม่เพิ่นนี่ก็จังว่า อนุมัติหรือว่ามั่นใจให้คือเพิ่นนี่หลับนอนนำกัน ก็ย้อนว่าเพิ่นก็มีตัวแทนไปเบิ่งแล้ว ก็คือบ่าวมีเพิ่นไปเบิ่งแล้วเนาะ แม่น แล้วก็บ่าวมีก็ เห็นว่าอ้ายเพิ่นนี่ก็บ่ได้มีครอบมีครัว ว่าจั่งซั้น บ่ได้มีลูกมีเมียอยู่พุ้น ลูกน่ะมี แต่บ่มีเมีย เว้าสิได้ ก็เลยว่าตุชิดนั่นอีก เออ เสียงก็เฮาก็เว้าเสียงดังแน่เนาะ เพราะว่าฝนมาแล้ว ฝนมา ฝนมาแล้วพี่น้อง แฮงอีหลีบาดนี้ เออ บาดนี้นี่ อ้ายเกตมานี่ ทางด้านป้านี่จะให้ไหว้ขะดองก่อนได้บาดนี้ ไหว้ก่อนเล็กน้อย เท่าใดก็ได้ไหว้เว้ากันเนาะ คันว่าบ่มีผู้ใหญ่ก็ตามบาดนี้บ่ นั่นนี่บ่ หรือว่าต้องให้เอาผู้ใหญ่มาบ่ ทางป้าเว้านะ เว้าแนวใด โอเคพี่น้อง หลังจากที่เฮาได้เบิ่งได้ชมคลิปของตุสิตแล้วเนาะ เฮากะวิเคราะห์กัน ว่าจะเชื่อมั่นทางอ้ายเกมณีบ่ หรือว่าเป็นจั่งใดพี่น้อง เฮากะติดตามเนาะ มีแต่ให้เฮ็ดถูกต้องตามฮีตคองประเพณี มันถึงจะดีงามเนาะ ถ้าลาวเว้าแนวนี้นี่มันก็บ่งามปานใดพี่น้อง ลาวว่า 14 มื้อนี่เนาะ 14 มื้อมันก็โดนเติบได๋ 2 อาทิตย์เนาะ 14 มื้อ ให้มาแต่งมาขอซะ ให้มาขอมาไหว้ไว้ซะเนาะ มันถึงสิดีงามพี่น้องเอ้ย ในมุมมองของตู้คำเนาะ ในมุมมองของตู้คำได๋ เอฟซี พี่น้องว่าจั่งใด คอมเมนต์มาเนาะ เป็นจั่งใดก็ได้ เอา ตู้คำก็สิได้ขอตัวจบคลิปนี้ ท้ายนี้อำลาพรากจากพ่อแม่พี่น้องไป ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ